এখন আয়। ইগুরে এখন লইয়া দিবে, লইয়া যাওয়ার লাগবে, পুলিশের কেস হইব, মরক কিন্তু রাস্তাঘাট করে। না, না, আজকে দিন নষ্ট হয়ে যাবে। চলো, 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 চলো। লাইভ করো। ওই, দৌড়িয়া রে, ওই। ওই, লাইভ করো, লাইভ করো। ওই, বেটা, মানুষ অ্যাক্সিডেন্ট হইছে, লাইভ করতে মানুষ কিলা? মানুষ মারা যাবে। হসপিটাল নিতে হবে, তোমরা লাইভ করো। ধরো, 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 হসপিটাল নিতে লাগবে তো। ওরা তোমরা মানবতা, জানি? অ্যাক্সিডেন্ট হইছে, সকাল আয় রে, ভাই, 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 ভাই। ভাই, সকাল আয় রে। দৌড়ে উঠো, দৌড়ে উঠো, দৌড়ে উঠো। একজন বও, একজন বও। একজন বও, সামনে বও। মানবতা, মানুষ অ্যাক্সিডেন্টে মরি যায়, আর তারা খালি ক্যামেরা লইয়া, মোবাইল লইয়া লাইভ লাইভ করতরা, হ্যাঁ? ওটা কি মানুষর মানবতা? এই মানুষর দরকার নাই এই সময় হসপিটাল লইয়া যাওয়া, আর ও বাইকে স্কুটি অ্যাক্সিডেন্ট করি ফালাইয়া গেল গিয়া, হ্যাঁ? কি মানুষর মানুষ আই কই গিয়া পৌঁছিছে? যেগু অ্যাক্সিডেন্ট করলো, হেগুও তো খালি এক লগে না, না, মানুষর মানবতা নাই তো। এর মানে তারা জমলা, এই অগুন তো জমিয়া কিতা করতে লাগছিল, ওগুরে হসপিটাল নেওয়া লাগছিল, না নাইলে তো আমরা যদি আই হইতাম না তিন ভাই, তিন ভাই না হইলে মানুষ কিন্তু এখন হয়ে গেছে কি জানো নি? তারা ইয়া দিকে খালি লাইভ করে, খালি লাইভ করে। এখন বিষয় জানো নি কিতা? আসলে ঘটনা হইলো জানো নি? মানে বিষয় হইলো গিয়া এখন ফেসবুক, হোয়াটসঅ্যাপ, ওটা গ্রুপে পাঠাইতা, ফেসবুকে লাইভ পাঠাইতা, লাইক কমেন্ট পাইতা, শেয়ার পাইতা, ওটা বেশি হয়ে গেছে মানুষর। না, মানুষর মানবতা কই গিয়া পৌঁছিছে? কই গিয়া পৌঁছছে? মানে মানবতা শূন্য হয়ে গেছে এখন। নাই, নাই, জিরো, জিরো। আসলে কইলা তোমরা আইছো, ওগুরে উঠাইয়া হসপিটাল নেওয়ার ব্যবস্থা করো, না 108 ডাকো, ওগুরে আগে সুস্থ করার ব্যবস্থা। না, না, আগে আমরা লাইভ করি, লাইভ করি, এক ক্লাস করে দিতাম, পেজও বানাইতাম, পেজ দিতাম, হোয়াটসঅ্যাপ গ্রুপ পাঠাইতাম, লাইভ পাইতাম, ওটা নিয়ে আমরা জন্য না, না, মানুষর মানবতা কই যে গেছে? দাদা, দেখছইন তো? ছেলেটা বড় গরিব মানুষ। গরিব মানুষ। আর তার এখন চিকিৎসা হইতো কইতে গিয়া। দেখুন দাদা, আমরা দৌড়াইয়া যদি না আইতাম। একবার তো অন্তত ই হুশ টাকা আছে, মানুষের এই আইজকাল হয়ে গেছে ফেসবুক লাইভ, ওইসব, যে মানুষর জীবন থাকি ওগুলার আজকে ইম্পর্টেন্স এই দুনিয়াতে হারিয়ে গেছে। আমরা এখন নব প্রজন্ম যারা আছে, মানে যারা বাচ্চাগুলো আছে, এগুলো আছে, খালি নিজের প্রচার ভালো লেগে ফেসবুক আর হোয়াটসঅ্যাপ করে। মানুষ ইনো মরি যায়। সামনে মানুষ মারা যায়। তারা কয়, "live, live, live, live." Live, live, এটা কি ধরনের মানুষ? মানুষের প্রাণ থেকে এখন ফেসবুক আর লাইভ ওটা ইম্পর্টেন্ট। আমরা আইলে তো এই করে উড়ে মারা গেল না, আমরা আইলে উড়ে নিয়ে হইলো না, মরলো না, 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 মরলো না, মরলো না। নৈতিক দায়িত্ব হইল মানুষটারে হসপিটাল পৌঁছানি, মানুষটার উপযুক্ত সেবা দেওয়া। কিন্তু আজকালকার যুগে দেখা যায় অ্যাক্সিডেন্ট হওয়ার পরে মানুষ এইসব চিন্তা না করে মোবাইল বের করে খালি লাইভ লাইভ করে থাকে। সুতরাং প্রত্যেকের কাছে আমরা আবেদন রাখতে চাই, যখন অ্যাক্সিডেন্ট হয় মানুষটার সাথে সাথে যাতে হসপিটালে পৌঁছানো যায় সেই ব্যবস্থা করা সুস্থ করে তোলা যায়। প্রত্যেকের আমাদের নৈতিক দায়িত্ব। ধন্যবাদ সবাই।